우리 인간은 私た 이제 ち 하나님의 형상으로 창조되었습니다. 私たち人間というものは神様の似姿に創造されました。 그렇기 때문에 동물이나 다른 피조물과 구별되는 특징이 있습니다. ですから他の動物や他の被造物とは違う特徴があります。 Good, bad, 그러니까 무엇이 선하고 나쁜 것을 본능적으로 알게 되어 있습니다. good or bad、このように何が良いか何が悪いかというものを見分けることができます。 Right and wrong, 뭐가 정의인지 알 수 있게 되어 있습니다. right or wrong、何が正しいか間違いかということを見分けることができます。 정치권에서 뭔가 부정한 일을 하면 우리가 본능적으로 알게 되어 있습니다. そのように、本能的に分かるように私たちは作られているということですね。 Fair and equal, 뭐가 공정이고 평등인지 관심이 있습니다. fair or equal、何がこの公平で正しいのかそうでないのかということも分かります。 불공정하면 우리가 불이 마음속에 불의가 일어나는 것이죠. そしてその公平さがないときに私たちの心の中には怒り、火がついてしまうということです。 그리고 영어로 empathy, compassion이라고 하는데 불쌍한 사람을 보면 도와주고 싶은 사람이 마음이 생기는 것입니다. 英語ではこのエンパシー、同情するというようなことなんですけど、しんどい人を見ると助けたいという思いが湧いてくるんですね。 그리고 자기가 어떤 잘못한 일을 하면 우리는 염치와 수치심을 느낍니다. そして私たちが何か失敗をすると何か恥ずかしいという思いも持っています。 그래서 잘못했다, 회개한다라는 말을 하죠. ですから私たちも反省する、もしくは悔い改めるという言葉を私たちが 그리고 인간의 특징은 영원함에 관심이 있다는 것입니다. しかし人の特徴っていうのは永遠に対して関心を持ちます。 죽음 이후에 우리가 어떻게 될 것인가? 死んだ後私たちがどうなるか、 영원한 생명을 원하고 싶다. この永遠に生きたい。 이것은 우리가 하나님의 형상으로 창조됐기 때문에 영원성을 추구하는 것은 하나님이 그렇게 만들었다 이렇게 얘기할 수 있습니다. ですから私たちがそのように思うのは神様が永遠であるから私たちのうちにも永遠を求める心を与えられたんだということですね。 그렇기 때문에 처음에 예수님 하나님을 잘 모르더라도 어쨌든 우리를 창조하신 분이 있을 것이다라고 하면서 거기를 경배, praise 하고 싶은 마음이 드는 것입니다. ですから最初イエス様じゃなかったとしたとしてもよく分からなかったとしたとしてもこの永遠を思いながら神様が作ってくださったんだったら神様と何か神様というものを崇めるそういうことをしたくなるんですね。 구체적인 형식은 모르지만 예배해야 되겠다, 기도해야 되겠다 이런 마음이 생기는 것이죠. 具体的にはどうしたらいいか分からないんだけれどもなんか祈りたいなんか礼拝しないといけないそういうような思いが与えられます。 동물은 이런 것을 모릅니다. この動物たちはそういうことは分かりません。 여러분 동물 중에 선한 것을 알고 불의에 분개하고 평등을 외치는 동물을 봤습니까? 動物の中に何が正しいとかそういうようなことを考えて動く動物を見たことがあるでしょうか。 동물이 불쌍한 사람을 도와주고 영원한 생명을 기대한다? 네, 못 들어봤습니다. 動物が弱いものを助け、そして永遠なる神様をこう礼拝するそういうのを見たことあるでしょうか。 바로 이런 것들은 하나님의 형상으로 창조된 인간만이 할 수 있는 의미 있는 부분인 것입니다. これらは神様の似姿に作られた人間だけに与えられた特徴だというふうに言うことができます。 그렇기 때문에 하나님을 알기 전에는 인간은 누군가에게 빌며 어떤 것에 대해서 빌며 자신의 정신과 영혼을 맡기려고 하는 그런 습성이 있다는 것입니다. ですからまだイエス様のことわからない神様のことわからないけど何かに対してこの自分を任せたい頼りたいという思いが湧いてきます。 그러나 우리가 알듯이 하나님과 단절된 대적하는 인간은 이 죄의 문제를 해결하기 전에는 하나님께 가까이 갈 수가 없는 것입니다. ところが残念ながら人というのは神様に敵対してしまいまたこの問題を抱えているわけなんですけれども自分の力では解決することができないので神様の前に行くことができないんですね。 그렇기 때문에 우리의 죄를 속죄를 스스로 하거나 안 그러면 누구를 통해서 대속을 받거나 하는 그 과정이 필요한 것입니다. ですからこの私たちに抱えている問題罪というものを自分自身で解決するか誰かに解決してもらわなければならないそういう状況があるわけです。 하나님은 우리를 회개하길 원하시지만 이 죄의 문제는
결국 예수 그리스도의 십자가의 보혈로만이 가능하다는 것을 우리에게 보여주셨습니다. 私たちがこの問題を解決しなければならないんですが、神様はこのただイエス・キリストの身代わりの方法をもってこのことが解決できるということを私たちに示しています。 우리는 하나님이 창조주심을 인정해야 합니다. 私たちは神様が私たちを作られたということを受け入れなければいけません。 하나님이 예수 그리스도를 세상에 보내주셔서 우리 죄를 대속케 하신 것을 또 믿어야 합니다. そしてまた神様が唯一なるこのイエス様を私たちのために送って、そして犠牲にならされたんだということも受け入れなければいけません。 예수님을 주님으로 영접하는 자마다 구원과 영생을 주신다는 것을 또 믿어야 합니다. そしてこのイエス様を受け入れる者は救いと永遠の命を受けることができるんだということも受け入れる必要があります。 영원성을 하나님만 가졌기 때문에 우리가 하나님께로 돌아가야지 참 평안과 기쁨을 누릴 수 있는 것입니다. 永遠というものは神様だけが持っておられることなので、私たちが神様に戻るときに私たちのうちに本当の喜びというものが回復するんです。 이럴 때에만 하나님을 찬양하고 하나님의 영광을 알 수 있게 된다는 것입니다. そのような時にこそ私たちは神様を賛美することができ、神様の栄光を感じることができるんだ。 복음과 구원의 놀라운 변증서인 로마서의 바로 1장이 초반의 1장이 이렇게 오늘 우리가 말씀을 읽은 것처럼 인간의 죄의 문제로부터 시작된다는 것을 눈여겨볼 필요가 있습니다. 福音と愛をはっきりとこう表しているこのローマ書を通して、このまず最初に人の罪が一番最初に人の罪が表されているということは私たちちゃんと注目しなければならないことです。 사도 바울이 성도를 핍박하고 죄된 삶을 살았던 것을 회개하는 의미도 있습니다. もちろんですね、パウロというリーダーがですね、この当時の人たちに対してまず罪を自覚させ、悔い改めさせることを促すという意味ももちろんあります。 사도 바울은 구약의 세계관에 정통한 대가였습니다. 그렇지만 예수 그리스도를 통한 진리를 몰랐던 자신의 무지를 자책하는 의미도 있다고 생각을 합니다. 로마서 1장을 이렇게 시작한 것이 そしてこの罪から取り扱っているということはパウロ自身も昔旧約聖書の律法の大家であり、そして専門家であったわけです。そして自分もこのキリストに対して敵対してきたこのことに対する悔い改めの意味も含まれていると考えることもできます。 모든 학문의 박사나 지성인들은 진리를 찾죠. 진리를 자기가 모르고 찾지 못했다는 것에 대해서 굉장히 뭐라 그럴까 수치스러워합니다. この全ての学者というものはですね、いろいろなものをこう真理を求めています。そしてこの真理を自分で見つけたということも持っているんですけど、同時にまたそのことに対する恥ずかしさというのも実際にあります。 사도 바울이 다메섹에서 예수님을 만나고 3일 동안 구약의 모든 것들이 예수님과 합해서 그 완성 그리고 진리라는 것을 깨달았을 때에 사도 바울의 그 놀라운 은혜는 감동은 어땠을까? 저는 지금 상상을 해봅니다. ですから、このパウロという人はダマスコで主に出会ったんですけれども、その主に出会った時に自分が知っていたことと神様の真理が合体して一致した時に、その時に自分の思っていた知識がこういうことだったんだ初めて分かったこの感動というものを私もそう今考えるんですね。 저도 성령 수련회에서 20여 년 전에 회심할 때 똑같은 느낌을 받았기 때문입니다. 진리에 대한 깨달음, 예수님에 대한 확신. 私も20数年前この聖霊集会のようなところに行きまして、もうがっつりと神様から恵みを受けたんですけど、その時に本当に神様の恵みっていうものが分かった時に、その喜び、そしてまた悔い改めというものが非常によく分かるんですね。 오늘 말씀 첫 번째 절을 보면서 인간이 어떠한 절망적 현실에서
예수님을 통해서 구원을 받는가를 알아보기를 원합니다. 今日の御言葉の前半部分を通してですね、この人というものはどれほどこの絶望的な状況にあるのか、それに対して神様がどのような方法を用いておられるのかということを見ていきたいんですね。 네, 로마서 1장 18절입니다. 18節の御言葉ですね。一緒に読みましょうか。 네, 우리 함께 한번 읽어볼까요? ねというのは不義によって真理を阻んでいる人々のあらゆる不経験と不義に対して神の怒りが天から掲示されているからです。 하나님을 대적하는 죄는 진리를 막고 억압하는 것입니다. この神様が私たちのこの義が示されているということなんですが、 의인은 없나니 하나도 없다 이런 표현이 말씀에 있습니다. 義人というのは一人もいないという御言葉もあるんですが、 소돔과 고모라의 그 심판을 회피하는 의인의 숫자를 55명부터 해서 계속 내려오다가 결국 10명까지 내려왔는데도 10명의 의인을 찾을 수 없었습니다. ソドムとゴモラが滅ぼされるときに、アブラハムが取りなしの祈りをするんですけど、50人いたらっていうふうに話すんですけど、だんだん10人ずつ減っていって、最後は10人まで減るんですが、その10人の正しさも見ることがその場所にはできなかったから滅びました。 진노, 여기 이거를 영어로 anger라고 우리가 하죠. 怒りというふうに表現されていますが、英語では anger と書かれてあります。 이 진노는 우리가 사회생활하면서 친구와 가족 안에서도 이제 진노를 할 수 있지만 그런 진노가 아닙니다. ここで書かれている、怒りというのは、もちろん私たちの生活の中で家族とか友達関係の中で怒ってしまうこともあるんですけど、そういう話をしているわけではありません。 하나님이 갖고 있는 그 의로움 그것을 본질적으로 거부하는 인간의 죄에 대한 거룩한 분노인 것입니다. この神様の絶対的なこの良さというものに対して敵対してしまうそのことに対する聖なる怒りとでも表現したようなものと言えます。 이 부분은 중요한데요. 하나님은 속성상 이 righteousness, 이 의로움을 버릴 수도 변경할 수도 없는 분입니다. 의롭지 않으면 하나님이 아니기 때문입니다. 神様というのはその属性がゆえにですね、神様というのは正しい方、そして本当に清い方、こういうことを捨てることができません。なぜならばそれがなければ神様ではないからですね。 어떻게 보면 사랑의 하나님, 은혜로운 하나님이 우리를 그렇게 심판하시는가? 그냥 다 죄 없다고 너희는 이제 속죄되었다고 하면 되지 않겠냐 이렇게 얘기할 수도 있겠죠. 時には私たちこのように思うんですね。神様が本当に正しい方、愛の方だというふうに思うならば、もうみんな全部許してあげる、何やっても大丈夫って言ってくれた方がいいんじゃないかって考える時があります。 이 죄는 하나님을 대적한 죄는 우리가 해결할 수 없는 죄이기에 예수님을 통해서 보혈로 죄값이 치러졌고 우리가 그것을 믿어야 되는 이 구조가 우리의 구원의 구조인 것입니다. しかしですね、このことに対して私たちの救いっていうのはどういうものなのかって考えると、自分たちでこの解決できないことに対して神様がイエス様を通して身代わりになってくださった、そのことによって私たちが救われるんだということをまず知らなければいけません。 우리의 죄는 하나님을 거부하는 무시하는 없다고 하는 구조적인 죄입니다. 私たちの罪の本質っていうのは神様ではない、神様のやり方ではないと神様のことを本当に拒否してしまう、そのような罪なんだということなんですね。 죄가 없으신 예수님의 성령으로 잉태하신 그 보혈의 능력만이 우리의 죄를 해결할 수가 있는 것입니다. 罪のないイエス様だからこそ、その方の犠牲だからこそ私たちの罪を取り扱うことができるんだということを私たちは受け入れなければいけない。 이 예수 그리스도의 보혈의 능력을 믿고 예수님을 주님으로 늘 영접하며 그분을 찬양하는 여러분들의 삶이 되기를 축원합니다. もしこのイエス様という方のこの流された血潮、そのことによって私たちが救われるんだということを素直に受け入れたときに、私たちの心に湧いてくるのは喜びと感謝、そして賛美があふれてくる。 아멘. アーメン。 19절 20절을 계속해서 읽겠습니다. 19節20節を一緒に読みたいと思います。3、はい。神について知り得ることは彼らの間で明らかです。
神が彼らに明らかにされたのです。神の目に見えない性質、すなわち神の永遠の力と神性は、世界が創造された時から被造物を通して知られ、はっきりと認められるので、彼らに弁解の余地はありません。アーメン。 하나님은 하나님을 알 만한 것들을 우리에게 분명하게 명백하게 보여주셨습니다. 神様は神様だからこそ分かることを私たちにはっきりと示しておられます。 우리의 자연, 인간, 이런 모든 조화가 하나님의 창조의 섭리가 없으면 불가능하다라는 것을 인간은 압니다. 私たちが今目に見えているさまざまな世界、そういうものも神様っていうものがなければこれ絶対に無理だなということを感じるものであります。 인간의 세포수도 수십조 개가 있다고 하고 그 조화로운 신체의 운동의 구조를 우리가 봤을 때 크리에이터, 이 창조주가 없이는, 그러니까 디바인 디자인이라고 할 수 있겠죠. 하늘의 디자인이 없으면 불가능하다는 것을 우리가 알게 됩니다. これはどういうことかというと、私たちの細胞というものも数兆個と言われる、いくつかよくも私ご存じ上げていますが、数兆個と言われているさまざまな細胞があるんですけれども、これがちゃんと機能的に動くということは、こういうのはどういうデザインなのかというと、これは神聖なデザイン、ディバインデザインというふうな表現がされるんですけど、そのようなものだということですね。 두 가지 능력을, 두 가지 부분을 구체적으로 보여주셨다고 말씀은 얘기합니다. 先ほど御言葉を読んでみると、2つのことを見せてくださったというふうに言ってい 첫 ます。 번째는 영원하신 능력이고 두 번째는 신성입니다. 2つのことは何かといったら、1つは永遠の力、もう1つは神性、神の性質、神性ということですね。 영원한 능력은 하나님은 스스로 영원하십니다. 神様、永遠ということはどういうことかって、神様ご自身が永遠ですね。 그러기에 우리에게 영원한 생명을 줄 수 있는 능력을 가지고 계십니다. ですから神様が永遠だから、私たちにも永遠というものを与えられる力がある。 인간이 도저히 할 수 없는 창조, 치유, 구원의 능력을 가지고 계십니다. 人にはできない創造、この救い、そしてまたこの癒しということをなすことができる。 신성은 무엇입니까? 神の性質、神性とは何でしょうか。 우리와 하나님을 연결합니다. 私たちが神様につながります。 하나님 나라에 들어갈 수 있게 합니다. 神の国に入ることができます。 하나님의 영광을 알고 참여할 수 있게 합니다. 神様の栄光をそのまま知り受けることができます。 성부, 성자, 성령, 삼위일체 하나님을 인식하게 됩니다. 父子聖霊の三位一体の神様を知ることができるようになります。 우리는 세상 만물의 조화와 모든 원리를 봤을 때 만물과 자연 안에 이러한 하나님의 능력과 신성이 있다는 것을 압니다. 私たちが世界をしっかりと見るときに、私たちはその中に永遠の力と神性というものがしっかりとあるんだということを実は見ることができます。 너무나 명백하고 분명하기에 우리가 모른다고 핑계할 수 없다라고 분명하게 말씀은 우리에게 얘기를 합니다. よくよく考えてみると、それがないというふうにはっきりと証拠を出すことが絶対にできないということが分かるわけです。 제 아내가 저희 집에 옆에 텃밭 한 100평 되는 곳에서 여러 가지 식물을 기르는데 이 식물이 무슨 뭐 고구마, 땅콩 이런 것들이 신기하게 1년 지나면 열매를 맺고 깨를 이렇게 거꾸로 걸어놓으면 이렇게 마르면 이 열리면서 깨가 쏟아지는 그런 것들 너무나 신기한 것을 많이 우리가 봅니다. 私の妻がいろいろこう育てるみたいなんですけれども、それが本当にこう育てていくとこう実を結んでいくっていう、そういうことっていうのは、何か実は不思議なことなんだということなんですね。 네, 여러분들은 별로 신기하지 않나요? あんまり皆さん不思議なことだと思えないふうに思うかもしれませんが、 근데 우리 인간은 왜 이런 것을 모른다고 할까요? 뻔히 알면서도. どうしてこの命につながっていくようなそういう働きが不思議なことだって分かっているのになぜ認識しないんでしょうか。 자신이 삶의 중심에 있어야 하기 때문에. ですから自分というものが中心にいないといけないからです。
세상의 쾌락과 욕망을 좀 즐겨야 되는 것입니다. 世界のさまざまな悪いものでさえもなんか喜んで生きていきたいからです、ね。 자신의 삶을 다 스스로 결정하는 그런 이기심이 있는 것이죠. そして自分の人生というものは自分が選びたいという思いがあるからですね。 그리고 뭐 어떤 재정적인 것도 명예, 뭐 여러 가지 그런 사회적인 지위를 최대한 누리고 싶은 마음이 있는 것이죠. そして財力だとか名誉だとかこういうものをもう最大限自分で得たいと思うからですね。 이러한 것을 위해서 때로는 누구한테 거짓말도 하고 어떤 사기를 치기도 하고 그런 죄된 것들을 하나님 모르게 해야 되기 때문에 자꾸 하나님을 회피하는 경향이 생기는 것입니다. そしてそれらを得るために時には騙したり、詐欺をしたりというようなことが程度によらず起こってくるわけです。しかしこれらのことっていうのは神様の前でできないので神様を否定したがるということになるんですね。 그다음 21절, 23절을 한번 읽어보겠습니다. じゃあその続きの21節22節をご一緒に23節まで読みましょう。3、はい。彼らは神を知っていながら神を神として崇めず感謝もせずかえってその思いは虚しくなりその鈍い心は暗くなったのです。彼らは自分たちは知者であると主張しながら愚かになり朽ちない神の栄光を朽ちる人間や鳥、獣、這う者に似た形と変えてしまいました。 네, 하나님을 분명히 알고 있지만 예배하지도 경배하지도 않고 감사하지도 않는다라고 합니다. ここに書いてあるのは神を神と知りながら神を神として崇めず感謝もせず、この礼拝しないんだということが書いてあります。 생각이 허망해지고 마음이 어두워지고 혼돈이 된다라고 표현합니다. その結果どうなるかというとその思いは虚しくなりその心は暗くなっていくと書いてありますね。 우리 인간은 이런 공허함을 다른 것으로 채우려고 합니다. ですから私たちはこの本当に素晴らしいものを別のものに置き換えようとしてしまいます。 사단의 계속되는 회방, 이단, 우상숭배가 그때부터 지금까지 계속된 이유가 바로 그런 것입니다. サタンのことに心を惹かれてしまったり、また異端とかさまざまな偶像礼拝というものに心が惹かれてしまうというのは全部同じことですね。 이단은 진리가 아니지만 사람들을 미혹해서 정확한 답변을 주는 것처럼 해서 사람을 미혹시킵니다. 異端というものは真理ではないにもかかわらず人々の願うところを見せることによって誘惑しそして真理から遠ざけてしまうものですね。 언제 어디서 어떻게 구원을 받았습니까라는 뭔가 사람들에게 솔깃한 것을 제시해 줌으로써 미혹시키는 그런 것을 하고 있습니다. いつどこでどのようにして救われたのかというふうに、はっきりと答えられるといいんですけどはっきりと答えにくいようなそのような場所を持って、本当の真理からわざわざ遠ざけてしまうようなそのような働きをします。 우리가 믿을 수 있는 것은 말씀입니다. 私たちが信じることができるのはこの御言葉です。 네, 말씀에 나와 있는 대로 믿을 때 여러분들이 구원을 받는 것입니다. 御言葉に出てくる通りに信じるときに皆さんは救いを得ます。 다른 설명이 필요 없습니다. 他の説明は必要ありません。 그렇기 때문에 우리는 우리의 허망한 마음 이런 것들을 늘 생각하지만 어쨌든 우리의 죄는 하나님의 영광을 이렇게 허망한 것으로 바꾸었다라는 것입니다. ですから私たちもいろんな考えが私たちの中に出てきますけど素晴らしい神の栄光をもうどうでもいいものと入れ替えてしまったそのようなことが私たちの中に起こっているんです。 이러한 우리의 상황을 설명하면서 사도 바울은 이 결과가
후과가 무엇인지 바로 치고 들어갑니다. ですからこのような本当に状況をパウロが説明しながら結果的にどうなってしまったのかということをはっきりと宣言しているんですね。 24절을 함께 읽겠습니다. 24節を見てみたいと思います。3、はい。そこで神は彼らをその心の欲望のままに汚れに引き渡されました。そのため彼らは互いに自分たちの体を恥ずかしめています。アメン。 특히 여기서는 내버려 두시니 이 부분을 유념하시면 좋겠습니다. ここでですね、この汚れのままに引き渡されました、汚れに放っておかれましたという表現がありますね。 밑줄을 여러분들이 で 쳐도 ここ 좋겠습니다. もし皆さん聖書を持っていましたらそこで、ラインを敷いてもらったらいいかなと思う 이 んですね。 내어버려 둠이라는 것은 저는 뭐 일본 표현은 정확하게 뭔지 모르겠는데 이렇게 던져버린다 그런 네, 의미인데 네. 이 내어버려 둠은 이 요게 나오는 24절을 처음으로 시작해서 26, 28 이렇게 두 절에 걸쳐서 세 번 요 로마서 1장에 나옵니다. ローマ書の一章を見てみるとこの欲望のままに汚れのままに引き渡されるというような表現をこの後も何度も用いられるんですね。 오늘 설교의 제목에 있듯이 내어버려 둠의 하나님의 진노 이것이 주제이기 때문에 이 내어버려 둠은 여러분들이 깊이 묵상할 필요가 있습니다. 今日のタイトルもこの引き渡されたそのままに放置されるということがタイトルの中にも放っておかれるということを言っていますのでこのことがどういうことなのかっていうもう少しよく黙想する必要があります。 내가 이런 삶을 살아도 하나님으로부터 아무 징계나 심판이나 경고가 없습니다. 私たちが何も心配しなければ神様のこの審判とかこういうことを心配する必要もなくなってしまうんですか？ 하나님이 안 계시거나 하나님이 그냥 내 죄를 그냥 눈 감아주고 괜찮다 뭐 다 용서했다 이렇게 하시지 않나라고 생각을 할 수가 있는 것이죠. もう罪あまりも深くやってしまうともう神様の審判も何もないもうだからもう私ももう救いも何もないともう放っておいてくださいとそのような感じになってしまうことがある。 그게 아니라는 것입니다. でもそうではないということなんですけれども 영어 성경에서는 이 부분을 내어버려 둔다는 것을 give up, give over, abandon 이런 표현을 합니다. 英語でこの放っておかれるっていうことをどういうふうに、書いてあるかというギブアップとかアバンダンとかこういう放棄するっていうような意味ですけれどもそのように書いてあります。 내버린다, 置いておく 포기한다라는 의미가 있죠. 諦めるっていうそういうような意味もありますね。 어떻게 보면 이것은 하나님의 징계 중에서 가장 극심한 징계라고 할 수 있습니다. この神様の怒りの中で一番深い怒りだとも言えると思います。 어떻게 보면 마치 구원이 불가능한 듯한 게 보이는 징계일 수가 있습니다. そうこの怒りの段階っていうのはもう救いの余地がない段階かとも思えるもの。 내버려둔다 우리가 영어로 뭐 leave me alone 이런 표현을 하죠. 내버려 두십시오. 放っておいてくださいっていうことは英語で Leave me alone 一人にしといてくださいっていう表現がありますから 그러나 이 abandon은 그런 그냥 내버려 두십시오라는 한국말은 비슷하지만 이거는 훨씬 의지적이고 적극적인 하나님의 행동이다 이렇게 볼 수 있습니다. それってこの英語で言ってるアバンダンという表現になるのは一体何かっていうとただ放置しておくただ触らない放置しておくっていうことじゃなくてもっと意思的なもっと積極的な意味を持って放置するもう捨てるというような意味まで含まれている 부모와 자식 간에 많이 일어나는 관계에 대해서 예를 한번 들어보겠습니다. 私たちも親子の関係とかちょっとこう分かりやすい関係に考えてみますと 우리가 자녀가 어떤 뭐 심한 죄를 지었을 때 뭐 이거는 부모의 입장의 기준일 수 있겠죠. 皆さんが親の立場に立ってもらったと考えてもらって、子供がとんでもない罪を犯したという状況を考えましょう。 이런 심한 말을 하죠. 너는 더 이상 내 자식이 아니야. これは言ってはいけないような強い表現をしますね。もうこれ以上あなたは私の子ではない。 너 같은 자식을 둔 적이 없어. あなたのようなものを産んだ覚えはないみたいなね。 포기했어. 나가버려. もう諦めたら出ていけ。 자녀에게는 이런 표현이 부모로부터 듣는 어떻게 보면 가장 극심한
어떤 처벌이라고 볼 수 있죠. そのような言葉っていうのは子供が親から聞く一番ひどい言葉だというふうにも言えると思います。 더 이상 관계가 없다. 관계를 끊자라는 의미인 것이죠. もう関係がない、もうその関係を切ってしまう、そのような宣言だからですね。 일본에도 그런 표현이 일지만 한국에서는 호적에서 파버린다 이런 표현이 있습니다. もうこれは韓国の表現なんですけれども、どういうふうに訳したらいいかちょっとよくわからないんですけれども、もうもう完全にねはい、どっか行ってしまえという表現です。はい。 보통 이럴 때 자녀들은 좀 특히 어린 자녀일수록 대성통곡을 하고 엄마 잘못했어요, 아빠 잘못했어요 이렇게 나옵니다. でそういうふうな強い言葉が出て、でもやっぱりちゃんと関係がある場合はごめんなさい、私が間違えましたっていうふうな反応になります。 그 말을 들었을 때 이 자녀는 복잡해집니다. でその言葉を聞いた時には、でも子供の立場としては非常に複雑な気持ちになります。 그럼 집을 나가야 되나? 어디 가야 되는 것입니까? 私は出ていかないといけないのか、どうしたらいいのかというふうなことを迷 더 う。 이상 자신을 보호해 줄 사람이 없나? これ以上私を守ってくれる人はいないのか、 먹여 줄 사람도 없나? 食べさせてくださる人はいないのか。 자신의 정체성이 집을 나가고 관계를 끊자니까 이제 혼동이 되는 것이죠. 自分の存在性というものが家を出て関係が切れるのでなくなってしまうんですね。 사실 이럴 때 우리 인간이 하나님께 잘못했습니다. 나가야 되는 게 정상입니다. でもこういう 우리도 こういうような時に私は間違えましたってもう一回ですね、神様の前に立ち返っていくということが重要なんですけれども、 그러나 여러분들 여기 뭐 부모님들이 더 많으니까 부모가 이 얘기를 할 때 속으로는 어떤 생각을 하고 있습니까? ところがですね、皆さんここに親の皆さんがいらっしゃいますけれども、そのような言葉を発するときに親として実際には心の思いはどういうことでしょうか。 속으로는 제가 진짜 나가면 어떡하지? 心の奥では本当に出ていったらどうしようと思ってるわけですね。 그 부모님의 마음은 사실 그렇게 하라는 것이 아니죠. この親の思いっていうのは実際に出ていってほしいと思ってるわけではないんです。 그 자녀가 자신의 잘못을 알고 올바르게 돌아오기를 원하는 것입니다. この自分が間違ったことを認識してもらって帰ってくることを願っておられる。 아마 똑똑한 자녀들은 부모님 마음을 역이용해서 아 그래 제가 나갈게요 이렇게 할 수도 있을지 모릅니다. そしてもっと子供が賢い子供だとその親の心まで読んで、じゃあ出ていくよという人もいるかもしれません。 이때 부모님은 움찔하겠죠. でその時にもう親はドキッとしてしまって、 스스로 깨닫고 자신의 잘못을 회개하고 돌아오라는 것입니다. ですからこの言葉を通して自分で罪を分かり私のもとに戻ってこいということですね。 네, 하나님의 마음도 동일한 마음인 것입니다. 神様の心も同じようなものです。 내버려 둠이 이제 정말 너희한테 관심이 없다라는 메시지가 아니고 그 반대라는 것이죠. 引き渡してそのままにしておくというのはその言葉の意味そのままではなく、まさに全く反対の意味が含まれているということです。 반어법적인 역설의 메시지인 것입니다. もう範囲的なこのメッセージが入っている御言葉だということです。 예수님은 십자가상에서 뭐라 그랬습니까? 아버지 어찌하여 나를 버리셨나이까? このイエス様が十字架の上でどのような告白をしたでしょうか。我が神我が神なぜ私をお見捨てになりましたかと。 엘리 엘리 라마 사박다니라고 하는 우리 말씀이 성경에 기록되어 있는 것은 바로 그 당시에 이 아람어로 선포한 이 말씀이 주는 그 느낌을 현장에서의 느낌을 우리가 다 함께 느끼라는 의미로 그렇게 표현하는 것입니다. そのままこの聖書にもエリエラマサバクタンといってアラム語でこの表現されているのは意味だけ書けばいいのになぜそのまま表現されているかと言ったらその当時のこの現状をリアルに伝えるためにそのようなことが書かれてあったということですね。 우리가 돌아온 탕자의 이야기를 합니다. この帰ってくる放蕩息子の話が私たちも知っていますね。 범죄한 이 아들 실제로 여기는 이제 아들은 스스로 나갔지만 언제 돌아오나 그 동구박 길거리에 나서서 매일매일 아들을 기다리시는 것입니다. この場合はこの放蕩息子が勝手に出ていったという違いはあるんですけれども、しかしその出ていったわけのわからない息子のことを父親は毎日毎日道に出て遠くを見ながら待っているんですよね。
내버려두는 심판, 처벌을 하지만 궁극적으로는 독생자 예수를 죽일 수밖에 없는 그 플랜, 그 계획을 하나님은 가지고 계신 것입니다. この罪の中に放っておかれるそのような裁きもその時には行っているんですけれども、それと同時にたった一人の正しい一人息子であるイエス・キリストを通して救うというプランも、神様のプランも同時に持っているということです。 자신의 독생자를 죽여야 되는 그 마음이지만 우리 인류를 구원하기 위해 속으로 울면서 그 일을 시행하시는 것입니다. そのように厳しいところに置いておかれるんですけれども、たった一人の正しいイエス様を送る、本当に苦しい思いを持って私たちの救いの思いも同時に持っておられるということです。 뒤에 로마서를 쓴 사도 바울의 5장 8절은 이렇게 얘기합니다. ローマ書の後で書かれるんですけど、5章8節にはこのように書いてありますね。ちょっと一緒に牧師読みますね。 우리가 여전히 죄인 되었을 때 しかし私たちがまだ罪人であった時、 하나님께서 예수 그리스도 독생자를 죽게 하심으로 우리에 대한 자신의 사랑을 확증하셨습니다라고 얘기를 합니다. キリストが私たちのために死なれたことによって神は私たちに対するご自分の愛を明らかにしておられますと書いてあります。 결국 예수님의 메시지는 하나님의 메시지는 징계와 진노가 아니고 우리를 구원하고 회복하는 데 관심이 있다는 것입니다. ですからここで結局何を言いたいかというと、神様は私たちのことを怒っています、怒っていますということを伝えたんではなくて、あなたたちを救いたいんですということを言いたいんです。 여기에서 이사야서 말씀의 한 구절을 여러분들에게 들려드리겠습니다. 6장 9절에서 10절입니다. でここでイザヤ書の御言葉を一緒に読んでみたいんですけど、一緒に6章の9節ですね、一緒に読んでみましょう。3、はい。すると主は言われた。言ってこの民に告げよ。聞き続けよ。だが悟るな。見続けよ。だが知るなと。この民の心を声鈍らせ、その耳を遠くし、その目を固く閉ざせ、彼らがその目で見ることも耳で聞くことも心で悟ることも立ち返って癒されることもないように。 굉장히 유명한 말씀입니다. とても重要な有名な御言葉なんですが、 신약에서 예수님이 복음서에서 4번을 인용했습니다. 新約聖書で4回もイエス様がこれ実は引用されてるんですね。 이 문장을 거의 그대로 다시 성경에 거의 다 기록되어 있습니다. 4번에. そしてこれ要約じゃなくて本当にこのまま旧約聖書の文章のままイエス様が引用してい 사도 ます。 바울이 2번을 인용했습니다. 使徒パウロは2回利用しています。 이 얘기는 우리들의 그 무지몽매한 진리에 대한 알지 못함, 이 죄된 것을 이렇게 이제 표현하는 것입니다. でこの言葉っていうのは何を言っているかというと、私たちが真理に対して目を閉ざしている、本当に神様を遠ざけているその姿勢をはっきりと示している言葉ですね。 근데 여러분 좀 전에 말씀을 봤지만 문자적으로 보면 하지 못하게 한다. 하나님이 적극적으로 방해하고 저지하겠다 이렇게 표현되어 있습니다. そして、この文章のこの雰囲気を見てみますと、どういうことを書いてあるかというと、神様がむしろ積極的に見えなくしているんだというふうな印象を受けますよね。 아까 보면 아들한테 나가버려. 더 이상 너는 우리 자녀가 아니야. 이 하고 비슷한 메시지죠. 先ほどのようにもう罪を犯した息子を追い出すかのように、同じような積極的な意味合いを私たちは感じることができ 눈을 ます。 감기게 하여라. 돌아와서 치료받을까? 걱정이다. 이런 굉장히 심판적인 그런 말을 하죠. ですからもうこれらの言葉っていうのは本当にもう放っておきなさいというような本当に審判的な裁き的なこのような言葉ですね。 그러나 이거는 징계적인 의미보다 반어적인 표현입니다. しかしここに書いてあることはそのままの言葉ではなく、そのことと反対の意味が含まれています。 정말 너희들이 하나님의 말씀을 제대로 깨닫지 못하고 있구나. 本当にこの私の子たちは私の言葉を理解していないんだな。 그렇게 계속해서 너 멋대로 하면은 아버지께로 하나님께로 돌아올 수가 없다. そのまま言ってしまうと絶対に私の元に戻ってくることができないだろう。 너무나 염려스럽구나. 本当にかわいそうだと。 이렇게 하면은 결국 징계와 심판을 당해야 될 것 같은데
너무 안타깝구나. そのまま行ってしまうと本物の審判本当の裁きを受けて、滅びてしまう。 결국 내어버려 둠이라고 하는 것은 우리가 정말 버리는 것이 아니고 회개하고 하나님께 돌아오라라고 하는 메시지인 것입니다. ですからそのままに放っておかれるということは本当に私たちを捨てるという意味ではなくてどうか戻ってきなさいという意味を含まれているということですね。 사도 바울이 사도행전 제일 마지막 장 마지막 부분에 이 부분을 인용을 하는데 여러분들 다른 부분은 5군데 아까는 다 똑같이 했는데 사도 바울이 사도행전 제일 마지막에 인용한 부분이 어떻게 그 뉘앙스가 차이가 있는지 한번 보십시오. この使徒の働きの一番最後の部分に、使徒パウロが書いてある、そのような内容があるんですけれどもそのこととちょっと比較してどういう差があるかちょっと見てみたいと思うんですね。 이것은 하나님을 배제하고 경배하지 않는다. 심플하게 그런 의미인 것입니다. これは神様を否定し本当の神様を礼拝しないんだという完全な否定的な意味合いとして捉えるべきです。 마지막 결론은 하나님께서는 영원히 찬양받으실 분이십니다. でも最後の結論としては神様こそ永遠に褒めたたえられる方ですというふうなことが結論としてなっているんです。 요 중간에 쓰여 있지 않지만 우리가 하나님께로 가는 길은 예수 그리스도를 통하는 길밖에 없습니다. そしてここの聖書の御言葉には直接的には出てきていませんがこの神様のところに行ける道というのはイエス・キリストの道以外には何もないんです。 우리가 예수님을 믿고 우리의 죄가 온전히 사해질 때 하나님께서는 영원히 찬양받으실 분이다. 이렇게 우리가 완전하게 해석할 수가 있습니다. ですから私たちはこのイエス様を受け入れるときに初めて私たちはこの神様を心から賛美することができるんだというふうに理解することができます。 다시 한번 강조하지만 세상의 원리를 볼 때 하나님은 분명히 살아계시는 분이다라는 것을 우리가 본능적으로 압니다. もう一度話しますけれども世界をよく見た時でさえ私たちは本当に真理を求めると神様がいらっしゃるんだということを本能的に感じることができるものです。 세상의 즐거움과 욕망 또 세상의 문화들이 우리로 하여금 하나님을 모른 척하게 만드는 그런 죄를 범하고 있는 것입니다. 世界に罪がありまた神様いないかのようにするのはやはりその罪愛し自分中心のそのような思いがあって神様から遠ざけようというそのような思いがあるんだということを私たちは知る必要があります。 그렇기에 우리 오늘의 예배를 포함해서 여러분들의 매번 드리는 예배는 그리스도 중심의 예배가 되어야 하는 것입니다. ですから私たちが毎週捧げているこの礼拝でさえ私たち中心ではなくキリストが中心となるそのような礼拝とならなければなりません。 마지막으로 마태복음 10장 28절을 한번 읽어보겠습니다. 最後なんですけれどもマタイの福音書の10章の28節一緒に読みたいと思います。3、はい。体を殺しても魂を殺せない者たちを恐れてはいけません。むしろ魂も体もゲヘナで滅ぼすことができる方を恐れなさい。 우리의 육체와 영혼을 모두 구원하시는 예수님을 찬양합니다. 私の体も魂もすべてお救いになる主イエスを心から賛美いたします。 이 로마서 후반부의 8장에서 사도 바울은 그리스도 안에 있는 자에게는 결코 정죄함이 없다라고 선포합니다. そしてこのずっと後にですね8章のところに出てくるんですけどこのキリストいなければ誰一人も存在することができないという御言葉を書かれています。 8장을 그렇게 시작하고 제일 마지막에 어떤 피조물이라도 우리 주 그리스도 예수 안에 있는 하나님의 사랑에서 우리를 끊을 수 없으리라라고. そして8章以降ずっと続いていくんですけど最後の方になってくるとこのイエス様の愛からこの世界の何者も私たちをこう遠ざけることはこう断ち切ることはできませんということを宣言していきます。 할렐루야. ハレルヤ。 예수님으로 죄를 벗어나 하나님의 영원한 사랑 안에 거하시는 여러분들이 되기를 축복합니다. このイエス様の愛に本当にこう入っていき永遠の命に預かる皆さんとなることを心から宣言いたします。 하나님의 반응이 없다고 내 죄를 모르시겠지
이렇게 속단해서는 안 됩니다. 神様が今何も言っておられないから私は罪人ではないと考えてはいけません。 갈라디아서 6장 7절은 이렇게 얘기를 합니다. ガラテヤ書の6章の7節にはこのようなこと 하나님은 が書いてあります。 만홀히 여김을 받지 않는다라는 이런 버전이 있는데 의미는 업신 여김을 당하지 않는다라는 의미입니다. 일본어 버전은 어떻게 되는지 모르겠습니다. こういうふうに書いてあります。思い違いをしてはいけません。神は侮られるような方ではありません。人は負けば刈り取りもすることになります。こう書いてありますね。負けば刈り取ることになるということで書いてあります。 하나님은 은혜와 사랑이 충만한 분이십니다. 분명히. 神様というのは恵みをたくさん与えられる方であります。 그렇지만 죄에 엄격하신 분이시라는 것이죠. しかしこの神様っていうのは罪に対しても厳格な方でもあります。 그렇기 때문에 내버려둠에 이것에 우리가 하나님은 모르시겠지? 하나님의 진노는 없을 거야. 심판은 없을 거야. 그렇게 속단해서는 안 된다는 것입니다. ですから神様が放っておかれているからといって私たちに罪がないわけではないということです。そのように考えてはいけません。私たちには罪があるということです。 그러나 하나님은 우리를 사랑하셔서 예수 그리스도를 보내 주신 것입니다. ですかしそんな私たちのためにイエス様を私たちに送ってくださったんだということです。 예수 그리스도의 십자가의 구속의 사랑과 은혜를 받아 영원한 생명을 누리는 여러분들이 되기를 주님의 이름으로 축복합니다. イエス様の中に永遠の命があるんだということを私たちは知りたいと思います。 네, 함께 기도하겠습니다. 一緒にお祈りをいたしましょう。